వాగ్దానం ప్రకారము వారసుడై ఉన్నాము. ఈ వాక్యానికి మంచిది. మరి దయచేసి మరి రవలి గమనించాలి. మరి నువ్వు చర్చికి వెళ్ళేదమ్మా అక్కడ లేదా రైట్. మరి ఇప్పుడు నువ్వు బ్యాప్టిజం తీసుకోవడానికి సిద్ధపడుతున్నావు కాబట్టి ఈ బ్యాప్టిజం తీసుకోవడానికి మీ తల్లిదండ్రులు కానివ్వండి, లేదంటే మీ మామ అత్తమామలు కానివ్వండి, లేదంటే మీ కాబోయే మరి ఆయన కానీ ఎవరైనా వీళ్ళు బలవంతం చేస్తే తీసుకుంటున్నావా, లేదంటే నీ అంతటా నాకు తీసుకోవాలనిపించి తీసుకుంటున్నావా? నీ ఇష్టపూర్వకంగానే తీసుకుంటున్నావు. వెరీ గుడ్. మరి కొన్ని ప్రశ్నలు ఉంటాయమ్మా. మరి నువ్వు త్వరగా నాకు సమాధానం చెప్పాలని మనవి చేస్తున్నాను. ఎందుకంటే నీకు మరి అసలు బ్యాప్టిజం క్లాసులు జరగాలి. మరి కొన్ని అనివార్య కారణాల వల్ల మరి త్వరగా మనం చూస్తున్నాము. మరి తండ్రి, కుమార, పరిశుద్ధాత్మ దేవుడు సర్వ సృష్టికి మరి సర్వ సృష్టికర్త అని మరి నీవు నమ్ముతున్నావా? అంటే ఇదంతా కూడా దేవుడే చేశాడు అని నువ్వు నమ్ముతున్నావా? రైట్. అలాగే దేవుని కుమారుడైన క్రీస్తు సర్వమానవాళి రక్షణార్థమై నరావతారిగా ఈ లోకంలో ప్రవచన రీత్యా జన్మించి దేవుని రాజ్య సువార్తను ప్రకటించి సిలువలో మరణించి సమాధి చేయబడి పునరుత్థానుడై ఆరోహణమయ్యాడని తిరిగి ఆయన రానై ఉన్నాడని నీవు నమ్మి విశ్వసించదవా? రైట్. పరిశుద్ధాత్మ చేత వ్రాయబడిన దేవుని నిత్య జీవపు లేఖనములు అనగా దేవుని పరిశుద్ధ గ్రంథము మన సమస్యల పరిష్కార మార్గమని నమ్మి దాని ప్రకారము జీవించేదవా? అంటే ఈ గ్రంథములో రాయబడినట్టుగా నువ్వు జీవిస్తావా? ఎందుకంటే తర్వాత మ్యారేజ్ అయిపోయిన తర్వాత మా అమ్మ ఇదే చెప్పింది, ఇట్టనే చేయాలా, మా నాన్న మేము ఇట్టనే ఉన్నాం, నువ్వు కొత్తగా ఏదో చెప్తాను అని ఇది ఉండకూడదు. ఓకేనమ్మా? ఓకేనా? రైట్. అట్లా జీవిస్తావా? వాక్యంలో ఏదైతే రాయబడిందో దాని ప్రకారమే జీవిస్తావా? వెరీ గుడ్. తర్వాత క్రీస్తు ఆజ్ఞకు లోబడి నీ పాపములను ఒప్పుకొని పశ్చాత్తాపము నుండి పాప క్షమాపణ నిమిత్తము క్రీస్తు యేసు నీ రక్షకుడనియు ప్రభు అనియు నమ్మి క్రీస్తు యేసులోనికి అనగా ఆయన మరణములోనికి బ్యాప్టిజం పొంది క్రీస్తు సువార్తకు తగినట్టుగా ఆయనకు సాక్షిగా సంఘములో సమాజములో నీ కుటుంబములో నడుచుకొనేదవా? తర్వాత దేవుడు తన స్వరక్తమిచ్చి సంపాదించిన తన సంఘములో సహవాసముగా కూడుట మానక ఆత్మను అనుసరించి క్రమముగా నడుచుకొనేదవా? అంటే ఆదివారం చర్చికి వస్తావా? మేము పోలేదు, మరి ఇప్పుడు కొత్తగా అంటున్నాం. వస్తావా? రైట్. అదే మరి ఇది ఇంపార్టెంట్ అమ్మ సంఘం గురించి. తర్వాత చివరిగా అమ్మ, దేవుడు ఆత్మ గనుక మరి విగ్రహాలను వదిలి నీవు ఆత్మతో దేవుని వాక్యమును సత్యముతోనూ మాత్రమే దేవుణ్ణి ఆరాధించేదవా? ఓకే, మంచిది. మరి చివరిగా ఈ విశ్వాస మరి ప్రయాణములో నీవెంతకాలము జీవించదవు? ఇప్పటి నుంచి నువ్వు ఎంతకాలం బ్రతుకుతావు? జీవితాంతం బ్రతుకుతావా? రైట్. కాబట్టి మరి ఇవన్నీ కూడా నువ్వు ఏవైతే ఒప్పుకోలేకున్నావో పంచభూతాల ఎదుట, మరి సంఘము ఎదుట, మరి తండ్రి అయిన దేవుడు, కుమారుడైన యేసుక్రీస్తు వారు, పరిశుద్ధాత్మ దేవుని ఎదుట మరి నీవు ఒప్పుకున్నావు గనక మరి ఈ సమయంలో మరి నేను నీకు బ్యాప్టిజం ఇవ్వడానికి నేను సిద్ధపడుతున్నాను. మరి ఈ సమయంలో పెద్దలు మన మధ్యలో ఉన్న శ్రీ కొర్నెల్ సార్ గారు మనల్ని ప్రార్థనలో నడిపించవలసిందిగా నేను మనవి చేస్తున్నాను. రవలి ప్రార్థన చేసుకున్నామండి. లోకము శరీరము లాగినను లోబడక నేను వెళ్ళెదను. యేసు చాలును, హల్లెలూయా, యేసు చాలును, హల్లెలూయా. ఏ సమయమైన ఏ స్థితికైనా నా జీవితములో యేసు చాలును. అచిక బయలులో పరుండజయున్ శాంతి జలముల చెంత నడిపించును. అనిశము ప్రాణము తృప్తి పరచున్ మరణకులో. ఓకే, మంచిది. మరి ఈ సమయంలో చిన్న ప్రార్థన చేసుకుందాం.
ప్రేమగల మా తండ్రి, దయగలిగిన మా దేవ, మీ పరిశుద్ధమైన ఉన్నతమైన నామానికి వందనాలు, స్తోత్రాలు దేవ. మరి మీ కుమార్తె రవలి నాయన ఇప్పటి వరకు ఏవైతే మరి నాయన ప్రామిసెస్ చేసిందో దేవ, ఆ ప్రామిసెస్కు నాయన ఇదిగో నాయన ఆ ప్రమాణాలకు దేవ కట్టుబడి ఉండాలని నేను వేడుకుంటున్నాను దేవ. పంచభూతాల ఎదుట ఇదిగో సంఘము ఎదుట మరి నాయన నీ ఎదుట నీ కుమార్తె ఏదైతే ఒప్పుకుందో దేవ, వాటికి కట్టుబడి ఉండే కృపను మీ నామములో దయచేయమని నేను వేడుకుంటున్నాను దేవ. ఇది మతము కాదని, ఇది ఒక మార్గం అని, మనిషి ఎలాగ బ్రతకాలో మరి నేర్పించే ఒక గ్రంథం అని నాయన. మరి దేవ, ఈ మార్గంలోనికి మీ రాజ్యములోనికి నీ కుమార్తె రాబోతుంది నాయన. స్తోత్రాలు, మీకు వందనాలు తండ్రి. మరి జ్ఞాపకం చేసుకోండి దేవ. ఇదిగో నాయన మరి తండ్రి, నీ కుమార్తెకు బ్యాప్టిజం ఇవ్వబోతూ ఉండగా నన్ను అర్హునుగా మార్చండి దేవ. మీకు స్తోత్రాలు, మీకు వందనాలు దేవ. మరి నన్నును అలాగే రవల్ని మమ్మల్ని అందరినీ కూడా నాయన మీ దీవెని మీ ఆశీర్వాదాల చేత మీరే ఇదిగో దీవించి ఆశీర్వదించమని క్రీస్తు నామములో ప్రార్థన అడిగి వేడుకొనుచున్నాము తండ్రి. ఇది ఇట్లా కొద్దిగా ఎంత ఇట్లా ఇట్లా మంచిది. మరి పంచభూతాల ఎదుట, అలాగే సంఘము ఎదుట, అలాగే తండ్రి యొక్కయు కుమారుని యొక్కయు పరిశుద్ధాత్మ నామములో నేను నీకు మరి బాప్తిజం ఇస్తున్నాను. మంచిది. ఈ సమయంలో మన మధ్యలో ఉన్న జాగ్రత్తలోనికి మరి అలాగే మన సంఘ పరిచర్యలోనికి రవలిని ఆహ్వానిస్తున్నాను. దయచేసి మనం అందరము చప్పట్లు కొట్టి మరి కుమార్తెను సంఘంలోకి ఆహ్వానిద్దాం. దేవుని రాజ్యంలోనికి ప్రవేశించింది ప్రార్థన చేసుకుని ఆశీర్వాదం పొందుకుందాం. ప్రేమగల మా తండ్రి, దయగలిగిన మా దేవ, మీ పరిశుద్ధమైన ఉన్నతమైన నామానికి వందనాలు.